들어오면 돼. 예. 안녕하세요. 안녕하세요. 자기소개 먼저 부탁드릴게요. 저는 그 생명화학공학과 20학번 유성민이라고 3학년이에요. 박수. 중2분인가 중3부터 어느 순간 이제 어머니께서 선배 너 코를 곤다? 이러는 거예요. 근데 코 고는 거 뭐 다들 코 고는 사람 있으니까 이렇게 생각했는데 이제 이게 한 고등학생 되니까 이게 심해지더라고요. 그래서 어머니가 깜짝 이게 엄청난 일이 있었는데 그게 뭐냐면 그 거실이랑 어머니 이제 방이랑 제 방이랑 거리가 멀거든요. 근데 내 코골이 소리가 거실까지 들린다라고 그것 때문에 좀 고생을 많이 하시는데 부모님께서 저도 지금 신경 쓰고 있습니다. 그런 거. 코골이 치료해볼 생각은 있었어? 해봤어? 내가 또 해봤죠. 그거는 수면 클리닉 그래서 한번 가봤어요. 오! 서울에 있는데 이거를 해결하려면은 수술이 뭐냐? 감압기? 감압기를 평생 달아야 되는 거가 아니면은 수술해야 되는데 수술을 하려면은 여기 이제 목구멍 안에 다들 목젖 있잖아요. 그것을 떼야 된다. 이게 들어가야 되는데 목젖이 있으니까 이걸 제거를 해야 된대. 그리고 목구멍 넓히는 거야. 근데 이게 또 살을 빼야 된대요. 다이어트를 해서. 그래서 엊그제부터 이제 운동 다시 시작했습니다. 근데 요즘 또 맛있는 게 많더라고요. 세상에. 뭘 제일 좋아해요? 요즘은 그 샤브샤브가 맛있더라고요. 샤브샤브는 그래도 단백질인데. 좀 고기만 먹어요. 채소도 많이 먹는데. 제일 인상 깊었던 히스토리가 있으면 하나 썰 풀어주시면 감사할 것 같아요. 그것도 이제 군대 때 얘긴데 너무 그 소리를 듣다 보니까 사람들이 자고 나서 제가 자야 되는데 그럼 이제 자는 척을 하면은 사람들이 속삭속삭 거려요. 쟤 왜 코 안 고냐? 쟤 왜 코 안 고냐? 오늘은 코 안 고네? 하고 이제 그분들이 자면은 이제 그때 이제 자기 시작하죠. 유전자 검사로도 코골이를 검사할 수 있다라는 혹시 사실을 알고 계셨는지? 코골이 유전자가 있는 그런 말씀이신가요? 네네 맞아요. 근데 저는 아마 없을 것 같긴 해요. 후천적으로 이게 나온 거라 제가 선천적으로 이게 나왔으면 아마 초등학생 때도 코를 골지 않았을까. 아마 그런 건 안 나올 것 같고 공룡 유전자 공룡 유전자 이런 거 나올 것 같긴 한데 코골이는 잘 모르겠네요.